청아한 음색이 짙어져가는 이 가을밤을 아주 낭만적으로 보여드릴 것 같습니다. 오늘 오늘 팬분들이 흰색을 입고 오셨습니다. 전유진 씨 모시겠습니다. 큰 박수 부탁드립니다. 양심하려고 하지마. 우리 사랑은 이제 끝나버렸어. 제발 가라고 가라고, 그냥 가라고 가라고. 미련 갖지고만 우린 끝난 거야. 나를 잊어버려줘. 나를 사랑한단 말 해줘. 누가 듣지 않아. 살며시 다가왔어. 내게 말해줘. 나를 구속하려 하지마. 그냥 잡으려고 하지마. 우리 사랑은 이제 끝나버렸어. 우린 끝난 거야. 나를 잊어버려줘. 제발 가라고 가라고, 그냥 가라고 가라고. 우연이라도 다시 마주치지 말자. 제발 가라고 가라고, 그냥 가라고 가라고. 미련 갖지도 마. 우린 끝난 거야. 나를 잊어버려줘. 제발 가라고 가라고, 그냥 가라고 가라고. 우연이라도 다시 마주치지 말자. 감사합니다. 그렇지. 네, 여러분 진심으로 감사드립니다. 네, 박수 한 번만 쳐주세요. 네, 여러분 안녕하세요. 반갑습니다. 가수 전유진입니다. 너무 감사해요, 우리 텐텐 여러분들. 네, 오늘 정말 역대급으로 정말 많은 분들께서 와주셨는데요. 또 오늘 많은 분들께서 와주신 만큼 또 좋은 무대, 좋은 노래 들려드리도록 하겠습니다. 오늘 2025 임실 앤 치즈 축제에 초대해 주셔서 진심으로 감사드립니다. 고마워요, 여러분. 네,
오늘 또 초대해 주시니만큼 좋은 무대 보여드리고 가도록 할 거고요. 첫 곡으로 가라고라는 제 곡 들려드렸는데 여러분들 이 곡 어떠신가요? 좀 신나신가요? 네, 또 오프닝 좀 제가 신나게 분위기를 좀 바꿔보려고 한번 들려드렸고요. 많이 지금 즐거우신가요? 정말요? 감사드립니다. 지금 또 아까 서울에서 올 때는 비가 많이 왔는데 임실은 날씨가 너무너무 좋아서 너무너무 다행인 것 같아요. 지금 날이 많이 어두워졌으니까 여러분들 첫째도 안전, 둘째도 안전이잖아요. 조심하시고 즐겁게 끝까지 관람해 주셨으면 감사드리겠습니다. 다음 곡은요. 제 곡 중에 사랑 에세이라는 발라드 곡이 있는데요. 아이고, 우리 팬 여러분들만 환호성을 지르시는 것 같은데 여러분들 다 같이 박수 한번 쳐주세요. 감사드립니다. 너무 감사드립니다. 다음 곡 사랑 에세이 발라드 곡 지금 또 가을밤에 아주 잘 어울리는 명곡입니다. 여러분들 많이 들어주시고요. 지금 그럼 바로 들려드리도록 하겠습니다. 한번 들어주세요. 추억 속에서 만나 슬픈 눈물 속에서 오늘도
아, 여러분 박수 한 번만 쳐주세요. 제가 마지막 곡 하기 전에 오늘 생일이거든요, 제가. 네. 말씀드리려고 했는데 이렇게 또 축하를 해주셔서 너무 진심으로 감동받았어요. 너무 감사드립니다, 여러분. 울지 말라고 해서 눈물이 쏙 들어가 버렸어요. 아유, 네, 여러분 진심으로 감사드립니다. 또 제가 올해 생일이 더 의미가 있었던 거는 또 많은 관객 여러분들과 또 우리 팬 여러분들과 또 함께 할 수 있게 되어서 더 의미가 있었던 것 같고요. 그리고 또 20살 첫 생일이라서 더 의미가 있었던 것 같아요. 여러분 응원 받고 제 20살 20대 첫 시작을 좀 열심히 해보겠습니다. 아이고, 축하합니다. 감사합니다. 네, 정말 박자는 조금 안 맞았지만 여러분들 진심으로 감사드립니다. 장난인 거 아시죠? 네, 오늘의 무대가 저는 정말 잊혀지지 않을 것 같고요. 또 임실에서 함께 할 수 있게 되어서 너무나도 감사드리고 또 초대해주신 우리 군수님께 다시 한번 감사드립니다. 감사합니다. 제가 또 다음 곡을 안 들려드리고 갈 수가 없잖아요. 다음 곡은 저의 또 이렇게 생일이니까 좀 파격적인 곡, 파워풀한 곡 준비를 했는데 아름다운 강산이라는 곡 특별히 오늘 준비를 해보았습니다. 여러분들 이 곡들 다 아시죠? 아름다운 강산. 여러분들이 따라해 주셔야 될 것이 있어요. 바로 빰빠바바밤 바바밤 다같이. 너무 잘하시는데요. 정말 지금 바로 시작해도 걱정이 없을 것 같아요. 그럼 바로 아름다운 강산 들려드리도록 하겠습니다. 여러분들 다 같이 따라 불러주실 수 있죠? 그럼 바로 시작해 보겠습니다. 여러분들 기대할게요. 하늘은 파랗게 구름은 하얗게 실바람도 불어와 부끄는 내 맘 나무는 푸르게 강물도 푸르게 아름다운 이곳에 내가 있고 네가 있네. 다같이 손잡고
감사합니다, 여러분. 제가 오늘 또 생일이다 보니까 평소보다 좀 많이 흥분된 상태로 열심히 불렀어요. 열창을 했습니다. 여러분 박수 한번 쳐주세요. 여러분들 좀 신나셨죠? 그럼 이 분위기 그대로 이어서 메들리 들려드릴 건데 여러분 그 전에 제가 10월 23일 오후 6시에 신곡이 나옵니다. 박수 한번 쳐주세요. 제목이 어린잠이라는 곡인데 네, 어린잠이라는 곡이고요. 우리 텐텐 여러분들 뭐라고요? 제목이? 희랑별님들만 무슨 곡이에요? 제목 이름이? 오케이 어린잠. 그럼 우리 사랑민 팬 여러분들 제목이 뭐예요? 좋습니다, 여러분들. 10월 23일 오후 6시 어린잠 저의 신곡이 나오는데요. 여러분들 지금 뇌에 딱 박히셨죠? 맞죠? 네. 그럼 10월 23일 오후 6시 어린잠 많은 관심 부탁드리고요. 그리고 제가 홍보를 하나 더 하자면 네, 제가 단독 팬콘서트를 11월 22일부터 23일까지 경희대 평화의 전당에서 하게 되었어요. 여러분들 박수 한번 쳐주시고요. 네, 여러분들 오늘 무대가 많이 인상 깊으셨다면요. 지금 티켓 예매 중이니까 많이 놀러와 주세요. 열창했잖아요, 그죠? 많이 와주실 거죠? 좋습니다. 너무 좋습니다. 그럼 이 분위기 그대로 이어서 메들리 들려드리고 저는 그만 인사드리도록 하겠습니다. 여러분들 오늘 사실 가야 돼요, 여러분. 가야 돼요. 선곡이 준비된 게 있어서. 하지만 오늘 제가 사실은 한 곡만 더 들려드리려고 했는데 메들리로 제가 한 곡이지만 세 곡 같은 한 곡을 오늘 제가 이렇게 제대로 들려드리고 인사드리도록 하겠습니다. 오늘 여러분들 잊지 못할 생일, 또 잊지 못할 순간 저에게 만들어주셔서 진심으로 감사드리고요. 앞으로도 초심 잃지 않고 멋지게 성장할 수 있는 그런 가수가 되도록 노력하겠습니다. 여러분들 진심으로 감사드립니다. 외로운 여자 세상에 과거 없는 사람이냐면 마지막 술잔 속에 눈물을 감춘다. 그 여자의 마스카라 그 여자의 젖은 입술 나를
속에 사랑의 트위스트 다 같이 샤라이 트위스트 춤이었어 난 생처음 그대를 알았고 샤나이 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 트위스트 춤이었어 너를 주름잡았다 사랑했던 모든 사람들 잊지 못할 사랑의 트위스트 그대와 함께 신나게 추던 잊지 못할 사랑의 트위스트 단발머리에 미소가 예뻤던 추억 속의 사랑의 트위스트 다 같이 샤나이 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 트위스트 추면서 난 생처럼 그대를 알았고 샹가이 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 트위스트 추면서 그대에게 빠져버렸다 터질 것만 같은 이 가슴 잊지 못할 사랑의 트위스트 잊지 못할 사랑의 트위스트 감사합니다.